రాజకీయ పునఃప్రవేశం భవిష్యత్ కార్యాచరణ త్వరలో ప్రకటిస్తాను అంటూ మాజీ ఎంపీ విజయసాయిరెడ్డి ట్వీట్ చేశారు. తనది స్వతంత్ర భావజాలమన్నారు. ఎలాంటి ఒత్తిళ్లకు, ప్రలోభాలకు, ప్రభావాలకు లోను కాకుండా నిర్భయంగా రాష్ట్ర ప్రజా ప్రయోజనాలే లక్ష్యంగా ఆత్మ గౌరవంతో నిర్ణయం తీసుకుంటానని అన్నారు. ఎలాంటి ఒత్తిళ్లకు, ప్రలోభాలకు, ప్రభావాలకు లోను కాకుండా నిర్భయంగా రాష్ట్ర ప్రజా ప్రయోజనాలే లక్ష్యంగా ఆత్మ గౌరవంతో నిర్ణయం తీసుకుంటానని అన్నారు. ఎలాంటి ఒత్తిళ్లకు, ప్రలోభాలకు, ప్రభావాలకు లోను కాకుండా నిర్భయంగా రాష్ట్ర ప్రజా ప్రయోజనాలే లక్ష్యంగా ఆత్మ గౌరవంతో నిర్ణయం తీసుకుంటానని అన్నారు.